నిరుద్యోగులకు చెప్తున్నాం, దయచేసి ఎవరు ఆత్మహత్యలు చేసుకోకండి. ప్రతి నిరుద్యోగికి ఉద్యోగం ఇప్పించడమే వైఎస్ఆర్ తెలంగాణ పార్టీ లక్ష్యం. యువకులు ఆలోచన చేయండి. మీ తోడబుట్టిన అక్కగా నేను పోరాటం చేయాలనుకున్నాను. మీరు ఆత్మహత్యలు చేసుకుంటుంటే చెల్లించి నేను పోరాటం చేయాలనుకున్నాను. ఈ జనమే జై కొట్టిన సూర్యునిలా ఉదయించే కిరణం, యజ్ఞములో రాజన్నలా అడుగులు కలిపే ధైర్యం తానే. ఈ పులి బిడ్డే పిడికిలి కణితే ఆయుధ జీవిల నిలబడదాం. రివ్వున లేచే విప్లవకారుల పౌరుషమేంటో చూపెడదాం. మెరుగైన जय शर्मिला का, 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 जय शर्मिला का.